온 국민이 장롱 속 금반지를 팔아야 했던 1997년. 도대체 왜 그랬을까요? 90년대 초반 아시아는 그야말로 파티 중이었습니다. 외국 돈을 마구 빌려와서 덩치를 키웠죠. 근데 방식이 최악이었습니다. 일명 국가급 카드 돌려막기. 금방 갚아야 하는 단기 외채를 빌려다가 돈이 10년 넘게 묶이는 공장 짓고 건물 올리는데 다 써버린 겁니다. 당장 주머니에 현금이 없는데 말이죠. 그러다 7월 약한 고리였던 태국 바트화가 폭락하며 도미노가 시작됩니다. 외국인 투자자들 눈이 뒤집힙니다. 야, 쟤네 돈 못 갚겠다, 튀어! 너도 나도 돈을 빼가니 멀쩡해 보이던 한국까지 의심받고 순식간에 달러가 바닥납니다. 결국 구조적 부실과 뱅크런이 만든 비극, 그게 바로 IMF 사태였던 거죠. 지금 우리 경제는 과연 안전할까요? 더 자세한 분석은 구독 누르고 확인하세요.